Police Headquarters. Swrangsalo TSR IRB sebok tlangthani kese kereng koksilchamung twi samung humung manya sikla rok Bubagra Khor Aguli Police Headquarter o deputation rina thangwi kasujakha salthangtharni naimwthang rok bai. TSR IRB second battalion sebok tlangnani bagwi awaimung khlaijakmani aro khorok sara nito sebok tlangjakha. Nukjakha aro kese kereng bising bwsang khe tlangjakmani tomung si kaham khe tlangjakha hinkhe srai srai khe tlangjakha hinkha khe omo hai khe choba khlaina nanglak khamani hinwi sakha. Kwcham montri okra Biplab Kumar Deb tongma jorao kok rimani jotono sebok tlangnai hinwi phiyaba bisik bwrwi wng thangkha, phiyaba kok rimani kok narwkjakya hinwi kok siljakha TSR tei IRB rinai sikla rok. বক্তব্য হলো যে আজকে 4 বছরে একটাই ইন্টারভিউ নেওয়া হয়েছে ফৌজের মধ্যে, তাও এটা টিএসআর আইআরবি দুই ব্যাটালিয়ন গঠন করে বিজ্ঞপ্তি দিয়েছিল। দুই ব্যাটালিয়নের মধ্যে 1200 লোক নিয়েছে, তার ভিতরেও দুর্নীতি হয়েছে। আজকে যদি দুর্নীতি না হতো, এত পোলাপান এখানে আসতো না, এতদিন আন্দোলন করতো না। মানে কি বলবো, অনেক দিক থেকে পোলাপান খুব কষ্ট করে এসেছে। তারপরে মুখ্যমন্ত্রী বিপ্লব সরকার যখন থাকার কালে তখন আমাদের প্রতিশ্রুতি দিয়েছে যে সব কিছু ট্রান্সফার হিসাবে নিয়োগ হয়েছে। ট্রান্সফার হিসাবে নিয়োগ হলে আজকে 4 বছর ধরে একটাই নিয়োগ হয়েছে ট্রান্সফার হিসাবে, তাও কেন এত দুর্নীতি? সেই দুর্নীতি বিষয়ে আমরা আজকে ডিজি অফিসে গিয়ে আমরা একটা ডেপুটেশন জমা দিব ভাবছিলাম। যখন আমরা সব কিছু ঠিক করে আমরা সুন্দরভাবে আইনশৃঙ্খলাভাবে আমরা আন্দোলন করে যাচ্ছিলাম, তখন আমাদেরকে পুলিশ আটকে ফেলে। করে আর কোনো লাভ হবে না, তারা রিক্রুটমেন্ট হয়ে গেছে। তো আজকে আমরা আবার আন্দোলনে যখন এসেছি, তখন আমাদেরকে পুলিশ আটকে দিচ্ছে। তা জানি না, কারণ টিএসআর এর রিক্রুটমেন্টে আমরা জানি না ডিফেন্সে কিভাবে হ্যান্ডিক্যাপ চাকরি পায়। হ্যান্ডিক্যাপ চাকরি পেয়েছে ট্যাকরা, আপনারা বলুন, ডিফেন্সে কোনো ট্যাকরা কি চাকরি পায়? 4 বছরে একটাই চাকরি নেওয়া হলো। এরকম মানে সরকার যখন চাকরিগুলো নিয়েছে, বলেছে সুষ্ঠু তদন্তের মাধ্যমে চাকরিগুলো নেবে। দেখা গেল কি, যারা যোগ্য আছে তারা চাকরি পায়নি। আমরা সরকারের কাছে আশাবাদী, সরকার আমাদের কথা চিন্তা ভাবনা করবে।